흑사병과 고양이. 중세의 잘못된 연결고리. 14세기 흑사병이 유럽을 휩쓸었다. 수백만 명의 생명을 앗아갔다. 당시 고양이, 특히 검은 고양이는 마녀와 악마의 동반자로 여겨져 불신의 대상이었다. 이 믿음은 고양이에 대한 대규모 도살로 이어졌고 많은 고양이가 죽임을 당했다. 하지만 흑사병의 진짜 원인은 쥐에 기생하는 벼룩에 의한 것이었다. 고양이는 오히려 이쥐의 숫자를 줄이는 데 도움이 되었다. 고양이를 박해한 것은 흑사병과의 싸움을 악화시켰으며 잘못된 믿음이 얼마나 파괴적일 수 있는지를 보여줬다.